సో సార్ నార్మల్గా ఇప్పుడు అంటే గురకంటే మనం ఏంటంటే ముక్కు ద్వారా గాలి పీల్చుకొని వదులుతూ ఉంటాం. అది మనం నోటితో చేస్తే ఈ గురక అన్నది వస్తుందా సార్? ఓకే. సో వస్తుంది కదా. ఇప్పుడు అంటే దీనికి బదులు ఇది నోరు యూజ్ చేస్తే ఏమైపోతుంది అంటే దానివల్ల ఫ్యూచర్లో ఇంకా ఏమేమి ఇష్యూస్ వస్తాయి సార్? అంటే నోటి వల్లే చేయడం వల్ల ఏం జరుగుతుంది యాక్చువల్లీ దాన్ని? సాధారణంగా మనం ముక్కు ద్వారా గాలి పీల్చుకుంటూ ఉంటామండి. సో నైట్ టైం ఏం జరుగుతుందంటే ఆ బ్రెయిన్ నుంచి సిగ్నల్స్ ఏదైతే లంగ్స్కి చేరాలో, ఇక్కడున్న మజిల్స్కి ఆ సిగ్నల్స్ ఏదైతే నర్వ్ సప్లై ఉంటుందో అది చేరాలో అది కొంచెం తక్కువ సిగ్నల్స్ పంపిస్తూ ఉంటుంది. ఎందుకంటే మెలకుగా ఉన్నప్పుడు మనకు యూసేజ్ ఎక్కువ ఉంటుంది పడుకునేటప్పుడు కంటే కూడా. సో ఆ సందర్భాల్లో ఏమవుతుందంటే ఈ సిగ్నల్స్ తక్కువ చేరేసరికి ఈ మజిల్స్ అన్నీ కూడా కొంచెం ఫ్లాసిడ్గా అంటే అంతగా పంచ్ అయిపోవచ్చు. సో దాని ద్వారా ఏమవుతుందంటే ఈ గాలి అనేది మనకి నోటి ద్వారా తీసుకునే అవకాశాలు ఎక్కువగా ఉంటాయి. అంటే ఆ పేషెంట్కి కానివ్వండి, ఆ పర్సన్ కానివ్వండి, ఒకవేళ గాలి సరిపోతే నోటి ద్వారా కూడా లాగుతూ ఉంటారు. ఆ లాగేటప్పుడు ఈ ఫ్లాసిడ్ మజిల్స్ని కనుక తగిలితే అప్పుడు ఈ వాపు ద్వారా టర్బులెన్స్ ద్వారా మనకి ఆ గురక అనేది ఏర్పడుతూ ఉంటుంది. సో నోటి ద్వారా కూడా వచ్చే ఛాన్సెస్ ఉంటాయి. అంటే నోటి ద్వారా, ముక్కు ద్వారా అబ్నార్మాలిటీస్ ద్వారా వచ్చే ఛాన్సెస్ ఉంటాయి. సార్ ఇప్పుడు కొన్నిసార్లు చాలా చిన్న పిల్లలకు కూడా అంటే లైట్ గురక కానీ ఏదో ఒకటి వినిపిస్తూ ఉంటుంది సార్. అంటే అంటే అది కూడా వాళ్ళకు కూడా ఏదో ఒక ప్రాబ్లం ఉన్నట్టేనా, లేదంటే ఎప్పుడో ఒకసారి వస్తే పర్వాలేదా సార్? గురక ఎప్పుడు కూడా ప్రాబ్లమే అండి. గురక ఖచ్చితంగా నిర్ధారణ చేసుకోవాల్సిన ఒక జబ్బు, నిర్ధారణ పరీక్ష చేసుకోవాల్సిన జబ్బు. సో పిల్లల్లో కానివ్వండి, పెద్దల్లో కానివ్వండి, ఖచ్చితంగా సమ్ అబ్నార్మాలిటీ అంటే అండర్లయింగ్ ఏదైనా జబ్బు లోపల ఉంటే కనుక మీకు చెప్పిన విధంగా పుట్టుకతో వచ్చే కొన్ని సమస్యలు ఉంటాయి. డౌన్ సిండ్రోమ్ అలాంటి సిండ్రోమ్స్ ఏమన్నా దాగి ఉంటే ఇలాంటి ఛాన్సెస్ ఉంటాయి. ముక్కు వంకరపోయి ఉంటే కనుక ఇలాంటి జబ్బులు వచ్చే అవకాశం ఉంటుంది. తర్వాత టర్బినేట్స్, ముక్కులో కనుక టర్బినేట్స్ కనుక ఎక్కువగా వాపు గురవుతే అలా ఓరల్ అబ్నార్మాలిటీస్, నోట్లో కనుక మనకి అవయవాలు మనం డిస్కస్ చేసినట్టుగా ఏదైనా అబ్నార్మాలిటీ ఉంటే వారికి కూడా వచ్చే ఛాన్స్ ఉంటుంది. సో పిల్లలలో జనరల్గా చూస్తే కనుక మనకి టాన్సిల్స్, ఒకవేళ టాన్సిల్స్ కానివ్వండి, అడినాయిడ్స్ కానివ్వండి, ఇవి కనుక ఎక్కువగా వాపు వస్తే అప్పుడు వారికి గురక వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటుంది. కొన్ని సందర్భాల్లో ఏమవుతుందంటే ఈ కొండనాలిక కూడా కొంచెం అబ్నార్మల్గా ఉండేసరికి వారిలో కూడా మనం గమనిస్తూ ఉంటాం. సో పిల్లల్లో కానివ్వండి, పెద్దల్లో కానివ్వండి, గురక ఖచ్చితంగా ఇవాల్యుయేట్ చేసుకోవాల్సిందే. ఇప్పుడు సార్ ఇది ఒకసారి గురక అన్నది వచ్చింది అంటే లైఫ్ లాంగ్ ఉంటుందా, లేదంటే హెల్త్ బాగానే ఉందంటే సెట్ అయిపోతుందా, ఎలా సార్ ఇది యాక్చువల్లీ? హెల్త్ బాగుంటే అంటే కొన్ని లైఫ్ స్టైల్ మాడిఫికేషన్స్ ఉంటాయండి, అవి ఖచ్చితంగా చేసుకోవాలి. లైక్ ఒకవేళ ఓవర్ వెయిట్ కనుక ఉంటే వెయిట్ తగ్గించే ప్రయత్నాలు మనం చేస్తూ ఉండాలి. బట్ గురక వస్తే మనకు కనుక సేమ్ ఆన్సర్, ఖచ్చితంగా ఇవాల్యుయేషన్ చేయించేసుకోవాల్సింది. ఒకవేళ మనం గురక ఆన్ అండ్ ఆఫ్ వస్తూ ఉన్న సమస్య మనకి టైం బాంబ్ లాంటిది. ఆ సమస్య అనేది అండర్లైన్ లోపల జబ్బు ఇండికేషన్ లాంటిది. ఆ జబ్బు మనకు పెరుగుతూ ఉంటుంది అండర్లైన్. దాని ద్వారా మనం చెప్పినట్టుగా కాంప్లికేషన్స్ లైక్ గుండె పైన ఎక్కువ బరువు పడడం, హార్ట్ పైన బరువు పడడం, తర్వాత బ్రెయిన్ పైన బరువు పడడం అనేది జరుగుతూ ఉంటుంది, ప్రెషర్ పడడం అనేది. సో ఇవన్నింటినీ అవాయిడ్ చేయాలంటే ఖచ్చితంగా మనం నిర్ధారణ పరీక్ష చేయించేసుకోవాల్సింది. కొంతమందిలో కొన్ని తాత్కాలికమైన జబ్బుల్లో మనం చూస్తూ ఉంటాం మళ్ళీ గురక తగ్గే అవకాశం. బట్ ఖచ్చితంగా మనం అది నిర్ధారణ పరీక్ష చేయించుకోవాలి. అప్పుడప్పుడు దానికి ఒక స్కోరింగ్ సిస్టమ్ ఉంటుంది. ఆ స్కోరింగ్ సిస్టమ్ అంటే లైక్ గురక పరీక్ష, పాలిసోమ్నోగ్రఫీ అంటారు, స్లీప్ స్టడీ. అది చేయించుకుంటే కనుక మనకి వీరికి ఉన్న ప్రాబ్లం ఎంత స్థాయిలో ఉండింది అనేది తెలుసుకోగలుగుతాం. మైల్డా, మోడరేటా, ఒక మోస్తాదా, ఎక్కువగా ఉండిందా అన్నది ఆ స్కోరింగ్ సిస్టంలో మనకు తెలుస్తుంది.